ބެލެނިވެރިއެއްގެ ޒިންމާތައް ގުނާ މިން ނުކުރެވޭހާ ގިނަކަމުގަ ވާއިރު، ދަރިން ބެލުމުގަ ބެލެނިވެރިންނަށް ހާސްކަމާ ކަންބޮޑުވުން ކުރިމަތިވާ ފަހަރު އާދޭ. ހާއްސަކޮށް، ނުކުޅެދުންތެރިކަން ހުންނަ ދަރިފުޅެއްގެ ބެލެނިވެރިން ވިސްނަންޖެހޭ ކަންކަން ގިނަވެފަ، އަމިއްލަ މީހާގެ ދުޅަހެޔޮކަން ދެމެހެއްޓުމަށް ކުރަންޖެހޭ ކަންކަން ކުރަން ދަތިވޭ. މީގެ ސަބަބުން ހާސްވެ، ފިކުރު ބޮޑުވެ، ބިރުގަނެ، ކުއްޖާޔަށް އެކަށީގެންވާ ވަރަށް އަޅާލުން ނުދެވިދާނެ. އަދި އެހެން މީހުންނާ އެކަހެރިވެވި، އާއިލީ ގުޅުން ހީނަރުވެ، އިޖްތިމާއީ ކަންކަމުގަ ބައިވެރިވާން ފަސްޖެހޭ ހިސާބަށްވެސް މީހާގެ ހާލަތު ގޮސްދާނެ. އެހެންކަމުން އަމިއްލަ ސިއްހަތަށް ދޭންޖެހޭ ސަމާލުކަން ދިނުމަކީ، ދިރިއުޅުމުގެ ކަންކަން ރަނގަޅަށް ރާވާ ރުކުރުވާލުމުގަ ވަރަށް މުހިއްމު ކަމެއް. ނަފްސާނީ ސިއްހަތު ދުޅަހެޔޮކޮށް ބެހެއްޓުމަށް ކުރެވިދާނެ ބައެއް ކަންތައްތަކަކީ ކޮބާ؟ ނަފްސާނީ ސިއްހަތު ދުޅަހެޔޮކޮށް ބެހެއްޓުމަށް ބޭނުންވާ އެންމެ އަސާސީ ކަމަކީ އަމިއްލަ ނަފްސަށް އަޅާލުން. މިގޮތުން ކޮންމެ ދުވަހަކުވެސް ތިމާޔަށް އުފާވެރިކަން ގެނެސްދީ، ހިތްހަމަޖެހުމުގެ އިހުސާސް ކުރެވޭ ކަމެއް ކުރެވިދާނެ. މިސާލަކަށް، ކާހިތްވާ އެއްޗެއް ކެއުން، ނޫނީ ރަހުމަތްތެރިޔަކާ ބައްދަލުކޮށްލުން ފަދަ އާދައިގެ ކުޑަކުޑަ ކަމަކުން ވެސް މި ހިތްހަމަޖެހުން ހޯދިދާނެ. ހަމަ މިގޮތަށް ކޮންމެ ދުވަހަކުވެސް އަމިއްލަ ނަފްސަށް ވަގުތުކޮޅެއް ހުސްކޮށްލުމަކީ، ތިމާގެ ނަފްސާނީ ދުޅަހެޔޮކަން ދެމެހެއްޓުމަށް ވަރަށް ބޭނުންތެރި ކަމެއް. މަދުވެގެން 5 މިނެޓް ނުވަތަ 10 މިނެޓް ތިމާ އެކަނި ހޭދަކޮށްލުމަކީ، ހާސްވެ، ބިރުގަނެ، ފިކުރު ބޮޑުވުން ފަދަ ކަންކަމާ ތިމާ ދުރުކޮށްދޭނެ ކަމެއް. އަދި ހާސްވެ ފިކުރު ބޮޑުވާ ވަގުތުތަކުގަ ފުންކޮށް ނޭވާލާ ކަސްރަތު ކުރުމަކީ، ސިކުނޑީގަ ހިނގާ ހަލުވި ފިކުރުތައް މަޑުމަޑުން ބުރަކި ޖައްސާލަން އެހީތެރިވެދޭނެ ކަމެއް. މިގޮތަށް ނޭވާލުމުގެ ކަސްރަތު ކުރާނީ، ފުން ނޭވާއެއް އެތެރެއަށް ލުމަށްފަހު، މަޑުމަޑުން އަނގައިން ނޭވާ ބޭރު ކުރަމުން. އެވަގުތަށް އެހެން ހިޔާލުތަކާ ދުރުވެ، ތިމާގެ ނޭވާޔަށް ނުވަތަ މޭކަށިގަނޑުގެ ހަރަކާތަށް ވިސްނަމުން ނޭވާލުމުގެ ކަސްރަތު މަދުވެގެން 3 މިނެޓަށް ނުވަތަ 5 މިނެޓަށް ކުރެވިދާނެ. އާއިލާ ނުވަތަ ރައްޓެހިންނާ ބައްދަލުކޮށް، ނުވަތަ ފޯނުން ގުޅާލައިގެން ވާހަކަ ދައްކާލުމަކީ ވެސް ހިތްހަމަޖެހުމުގެ އިހުސާސް އިތުރުކޮށްދޭނެ ކަމެއް. އަދި ތިމާގެ ހިޔާލާ ފިކުރުތައް އެމީހުންނާ ހިއްސާކޮށް، އެހީއަށް އެދެންޖެހޭ ހާލަތްތަކުގަ އެކަމަށް ފަސްނުޖެހުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މީގެ އިތުރުން ކުދިންނާއެކުގަ މަޖާކޮށް އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލުމުގެ ގޮތުން ކުރާނެ ކަމެއް ރާވާލުމަކީ ކުރެވިދާނެ ކަމެއް. މީގެ އިތުރުން ކޮންމެ ދުވަހަކުވެސް ކަސްރަތުކޮށް ހަރަކާތްތެރިވެ އުޅުމަށް ދުވާލުގެ ތާވަލުން ކޮންމެވެސް ވަގުތެއް ހުސްކޮށް، ކަސްރަތު ކުރުން އާދައަކަށް ހެދުމަކީ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށް އެންމެ ބޮޑަށް އެހީތެރިވެދޭނެ އެއް ކަންތައް. މި ހުރިހާ ކަމެއް ކުރުމަށްފަހުވެސް ތިމާގެ ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ހާލަތު ދަށަށްދާކަމަށް އިހުސާސް ކުރެވޭ ނަމަ، ނުވަތަ ހިތްނުތަނަވަސްވެ ފިކުރު ބޮޑުވާ ނަމަ، ލަސްނުކޮށް ސިއްހީ ފަންނުވެރިއެއްގެ އެހީ ހޯދުން ވަރަށް މުހިއްމު. މި ވީޑިއޯއަކީ މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓާ ޑިސެބިލިޓީ ކައުންސިލްގެ އުފެއްދުމެއް.